configuration there are two main ends described in the transistor configuration. First one is the current amplification factors, second one total output current. Okay, total output means corresponding terminals. For common base configuration and the common emitter configuration, okay, both configurations output terminal is the collector. Is it right? And now find out the total output current, total output collector current, that current consisting two currents, majority and minority carrier currents. You know, majority carrier currents are drift currents from the alpha, beta, gamma. Okay, and for the common base, common emitter and common collector. So, we will discuss this individually for DC mode and AC mode. Next, total output currents, major and minor carrier currents discussed. So minor carrier current means due to minor carriers, it could be say leakage current. Okay, that leakage current is for different configurations. So common base ICBO, common emitter ICEO, and common collector is ICCO. ICCO. And then ICCO means IC is the output terminal. Sorry, IECO. For common collector configuration, collector output terminal. Okay. Common terminal is the emitter output terminal. Common terminal is the collector and input is open. That input is the base is open. And that's why IECO is the common collector leakage current. Put it on a way. Majority carrier currents, minority carrier currents notations. Right. Using three types of configurations. Okay. And it apply to the characteristics. Next category of the transistor part is the second category is the transistor characteristics. In the transistor characteristics, again, two types. The two types are input characteristics and output characteristics for common base, common emitter, common collector. Three configurations both are applicable. Okay, and input and output characteristics both applicable for the three configurations of CB, CE, CC. So, sir, I will first tell you that transistor configurations are the characteristics of the same. Because characteristics are depending on the configurations. Right? The two are transistor bias. The three is the transistor amplifier. So, this is sequence on matter. What is the main aim of the transistor characteristics? First aim is to determine the input and output characteristics. Okay, characteristic is nothing but the relation between input versus output, keeping constant one of the output parameter. Understand? This is what beginning to discuss. Similarly, output characteristic means it is one of the graph means the characteristic relation between output voltage versus output current, keeping constant input parameter. That input parameter is the current. Input characteristics, output parameter is the voltage discontinuum matter. From the both characteristics to determine H parameter models. It is very, very most important concept in the transistor characteristics as well as the transistor amplifier circuits. So transistor characteristics and amplifiers stay rendered from the relation to the characteristics low, input and output to two characteristics are more from the input characteristics to determine two H parameter models. The two H parameter models are input impedance, reverse voltage gain. Okay, and from the output characteristics, remaining two parameters are forward current gain and output admittance. So, the characteristic graph means the four parameters are calculated. That is the main aim of the transistor characteristics. Chudandi configurations lo current amplification factors alpha, beta, gamma and total output current define chesam and derive chesam kuda. Next relation between alpha, beta, gamma chesam. What is the relation alpha, beta, gamma? 1 minus alpha is equal to 1 by 1 minus beta equals to 1 by gamma. You know alpha range, beta range. Okay, note chesukondam ekkada important points.
alpha range is from 0.9 to 0.99. Beta range is from 20 to greater than 20 nm. That is 20 to 200 or 500 discos beta range. These are quality factor of the transistors. Understand? Alane, what is the gamma range? Gamma range anedi kuda relation undi meeku. 1 by 1 plus beta is equal to 1 by gamma annaru. So therefore gamma is equal to 1 plus beta. So beta range telisthe gamma range kuda almost equal vastundi. Okay? Ivanni kuda configurations vi characteristics kuda jagratha cheyandi. So first one, as per the configurations, first to consider common base characteristics. You can see the diagram observe cheyandi. Here using PNP transistor. Okay? Input side and output side DC supply is most important. So power supply side and two supplies switch chestam. Same experiments meeku laboratories lo vastayi. Lab chese appudu ive experiments characteristics and configurations em undu. Characteristics nunchi CB, CE and CC configurations characteristics kuda vastayi. And amplifier circuits also. Okay andi? Next biasing circuits kuda మీకు ఎక్స్పెరిమెంట్స్ ఉంటాయి. కేర్ఫుల్గా వినండి అమ్మవి. నౌ ఫస్ట్ కాన్ఫిగరేషన్ కామన్ బేస్ క్యారెక్టరిస్టిక్స్ సివి కాన్ఫిగరేషన్ క్యారెక్టరిస్టిక్స్ డిఫెండ్ చేస్తున్నారు. అబ్జర్వ్ ది సర్క్యూట్ డయాగ్రామ్. ఓకే, హియర్ ద సర్క్యూట్ కన్సిస్టింగ్ ఇన్పుట్ సైడ్ అవుట్పుట్ సైడ్ టూ పవర్ సప్లైస్ ఉన్నాయి చూడండి. ఇన్పుట్ పవర్ సప్లైస్ విఈఈ, అవుట్పుట్ పవర్ సప్లైస్ విసిసి. ఎలా వచ్చింది విఈఈ విసిసి? యూజింగ్ one PNP transistor for common base annam kada, base is common already configuration lo discuss chesam. Okay, now base is common to the input and output circuit. Next input terminal is the emitter terminal, output is collector terminal. So now three terminals chestunna, base common to the input and output circuit. Now input meters chudandi, it requires some meters. Meters means either మల్టీమీటర్ ఆర్ వేరియబుల్ ఎనలాగ్ మీటర్స్, డిజిటల్ మీటర్స్ ఆర్ ఎనలాగ్ మీటర్స్ అని పాజిటివ్ ప్రొజెక్షన్ బట్టి తీసుకుంటాం. సో వీటి రేంజ్ బట్టి కూడా చూస్ ఆఫ్ ది మీటర్స్ అనేది ఇంపార్టెంట్ అండి. ప్లీజ్ రిమెంబర్ ఇన్పుట్ సెక్షన్ అండ్ అవుట్పుట్ సెక్షన్స్ మీటర్ రేంజ్ డిఫరెంట్గా ఉంటుంది. అండర్స్టాండ్? ఫస్ట్ వన్ మీటర్స్లో తీసుకుంటే సప్లై చూడండి, ఎమిటర్ సప్లై, కలెక్టర్ సప్లై ఇచ్చారు రెండు సప్లైస్. ఫర్ పిఎన్పి ట్రాన్సిస్టర్ ద ఫ్లో ఆఫ్ కరెంట్ మూవ్ ఫ్రమ్ ఎమిటర్ టు కలెక్టర్, ఎమిటర్ ది బేస్ రీజియన్ ఇన్పుట్ సైడ్ చూడండి. ఎమిటర్ రీజియన్ ఇట్ ఈస్ ఇండికేట్ యారో మార్క్ ఇండికేటెడ్ బై ఇండికేటెడ్ అట్ ది ఎమిటర్ టెర్మినల్ అండ్ టువర్డ్స్ ది జంక్షన్. యారో మార్క్ ఇస్ ఆల్వేస్ అట్ ది ఎమిటర్ టెర్మినల్ అండ్ ఫ్లో ఆఫ్ కరెంట్ ఇండికేటెడ్ బై యారో మార్క్ టువర్డ్స్ ది జంక్షన్ రిప్రజెంట్స్ పిఎన్పి ట్రాన్సిస్టర్. ఓకే, సో పిఎన్పి ట్రాన్సిస్టర్ ఇక్కడ సప్లై వోల్టేజ్ ఏమవుతుంది? ఎమిటర్ సప్లై అవుతుంది, బేస్ గ్రౌండ్ కాబట్టి ఓకే ఎమిటర్ సప్లై అవుతుంది. విచ్ ఇస్ పాజిటివ్ అండ్ నెగిటివ్ ఐడెంటిఫికేషన్ ఎలా చేస్తాము? ఎమిటర్ కరెంట్ ఫ్లోస్ ఫ్రమ్ ఎమిటర్ టు బేస్ రీజియన్ కదా, అంటే ఎమిటర్ కరెంట్ ఫ్లోయింగ్ ఫ్రమ్ ఎమిటర్ టు బేస్ రీజియన్ కాబట్టి స్టార్టింగ్ టెర్మినల్ పాజిటివ్ అన్నాం. సో స్టార్టింగ్ టెర్మినల్ పాజిటివ్, పాజిటివ్ ఆఫ్ ది బ్యాటరీస్ కనెక్టెడ్ టు ది ఎమిటర్ ఆఫ్ ది ట్రాన్సిస్టర్ కదా. నౌ ఇట్ సప్లై ఇండికేట్స్ విఈఈ, వి సబ్స్క్రిప్ట్ డబ్ల్యూఈ, డబ్ల్యూఈ మీన్స్ ఎమిటర్ సప్లై అని. సో రిమైన్ టెర్మినల్ నెగిటివ్, పాజిటివ్ విత్ రెస్పెక్ట్ నెగిటివ్. అర్థమైందంటే సప్లైస్ ఎలా కనెక్ట్ చేయాలో, ఫ్లో ఆఫ్ కరెంట్ డిపెండింగ్ ఆన్ ద టైప్ ఆఫ్ ట్రాన్సిస్టర్. పిఎన్పి తీసుకున్నప్పుడు ఫ్లో ఆఫ్ కరెంట్ మూవ్ ఫ్రమ్ పోల్స్ టు ఎలక్ట్రాన్, పోల్ టెర్మినల్ ఇస్ ద పవర్ సప్లై పాజిటివ్, గుర్తుపెట్టుకుంటున్నాం అవి. సో విఈఈ పాజిటివ్ విత్ రెస్పెక్ట్ నెగిటివ్ తీసుకున్నారు. ఓకే, అవుట్పుట్ సప్లై చూడండి, కలెక్టర్ కరెంట్. సో ఎంటర్ కరెంట్ ఎంటర్ ఇన్ ద ట్రాన్సిస్టర్ అండ్ బేస్ కరెంట్ కలెక్టర్ కరెంట్స్ ఆర్ ఫ్లోస్ అవే ఫ్రమ్ ది జంక్షన్, ఫ్లోస్ అవే ఫ్రమ్ ది జంక్షన్. అండర్స్టాండ్? సో కలెక్టర్ కరెంట్ మూవ్ ఫ్రమ్ బేస్ టు కలెక్టర్ రీజన్కి తీసుకుంటాం కదా. కలెక్టర్ కరెంట్ మూవ్ ఫ్రమ్ బేస్ టు కలెక్టర్ రీజన్ అంటే స్టార్టింగ్ టెర్మినల్ బేస్ కాబట్టి బేస్ ఈజ్ పాజిటివ్, చూసారా? బేస్ ఈజ్ పాజిటివ్, రిమైనింగ్ నెగిటివ్. ఇది సప్లై పొలారిటీస్ ఐడెంటిఫికేషన్, ఇన్పుట్ సప్లై అండ్ అవుట్పుట్ సప్లై. ఇవి వేరియబుల్ ఇచ్చారు చూసారండి, వేరియబుల్ ఇండికేట్స్ ది వేరియబుల్ పారామీటర్స్. ఐ మీన్ యూజింగ్ పవర్ సప్లై వేరీ ద పవర్ నాబ్ అండ్ మీటర్స్ ఇన్పుట్ సైడ్ ఆర్ అవుట్పుట్ సైడ్ మీటర్స్ ఆర్ వ్యారీయింగ్, ఇదర్ అమ్మీటర్స్ ఆర్ వోల్ట్ మీటర్స్. సో సప్లైస్ అయిపోయినాయి, ఇన్పుట్ సప్లై అండ్ అవుట్పుట్ సప్లై, రైట్. నెక్స్ట్ మెజరింగ్ మీటర్స్. ఓకేనా, మెజరింగ్ మీటర్స్ చూడండి, ఇన్పుట్ సైడ్ అమ్మీటర్, ఇట్ మెజర్స్ ఎమిటర్ కరెంట్ ఆర్ ఇన్పుట్ కరెంట్ ఐఈ.
నెక్స్ట్ ఇన్పుట్ వోల్టేజ్ ద వోల్టేజ్ మెజర్ బిట్వీన్ ఎమిటర్ అండ్ బేస్ చూడండి ఇట్ ఈస్ వన్ ఆఫ్ ది జంక్షన్ డయోడ్ సెక్షన్ కదా డయోడ్ జంక్షన్ ఒక డయోడ్ జంక్షన్ వస్తుంది యూ నో డయోడ్ జంక్షన్ క్యారెక్టరిస్టిక్ విఏ క్యారెక్టరిస్టిక్ తెలుసు కదా ఇదిగో విఏ క్యారెక్టరిస్టిక్ ఇలా ఉంటుంది ఇన్పుట్ జంక్షన్ ఇది వోల్టేజ్ వర్సెస్ కరెంట్ విత్ వోల్టేజ్ ఇన్పుట్ వోల్టేజ్ ఇన్పుట్ కరెంట్ ఐఏ ఇది సిలికాన్ మెటీరియల్ ఆర్ జర్మేనియం మెటీరియల్ క్యారెక్టరిస్టిక్ తీసుకున్నారు ఫర్ ఫార్వర్డ్ బయాస్ కండిషన్ ఇది ఫార్వర్డ్ బయాస్ బయాసింగ్ తీసుకుంటాం కదా అది బయాస్ ప్రకారం సిలికాన్ ట్రాన్సిస్టర్ అయితే కట్టిన్ వోల్టేజ్ 0.6 to 7 volts ఫర్ జర్మేనియం 0.2 to 0.3 volts బట్ ఇట్ సో ఇన్పుట్ వోల్టేజ్ మెజర్స్ ద ఇన్పుట్ వోల్టేజెస్ బిట్వీన్ ఎమిటర్ అండ్ బేస్ అదే మీకు వి సబ్స్క్రిప్ట్ ఈబి రాశారు చూడండి విఈబి హియర్ సెకండ్ లెటర్ రిప్రజెంట్స్ ది గ్రౌండ్ కనెక్షన్ విఈబి వచ్చేసరికి బి అనేది సెకండ్ లెటర్ ఇస్ ద కామన్ టెర్మినల్ మీకు నోటేషన్ లో కూడా ఏది కామన్ టెర్మినల్ అని కూడా చెప్పవచ్చు ఇక్కడ విఈబి అని ఉంది హియర్ విఈబి మీన్స్ ఇన్ ది క్యారెక్టరిస్టిక్స్ సెకండ్ టెర్మినల్ బేస్ కామన్ సో ఇది ఏ కాన్ఫిగరేషన్ అంటే అని చెప్పవచ్చు ఇట్ ఈస్ ద కామన్ బేస్ కాన్ఫిగరేషన్ అలానే దీన్ని రివర్స్ చేయండి విఈబిని విబిఈగా రాయండి ఇట్ ఇస్ వన్ ఆఫ్ ది ఇన్పుట్ జంక్షన్ వోల్టేజ్ విఈబి అండ్ విబిఈ బోత్ ఆర్ సేమ్ ఓకే ఫర్ సిలికాన్ మెటీరియల్ ఆర్ జర్మేనియం మెటీరియల్ కట్టింగ్ వోల్టేజ్ ఇస్ సేమ్ బట్ కాన్ఫిగరేషన్ ఇస్ డిఫరెంట్ సో హియర్ సెకండ్ లెటర్ రిప్రజెంట్స్ ది ఎమిటర్ ఓకేనా విచ్ కాన్ఫిగరేషన్ విబిఈ ఎమిటర్ కాన్ఫిగరేషన్ అంటే కామన్ ఎమిటర్ కాన్ఫిగరేషన్స్ ఫర్ ఇన్పుట్ జంక్షన్ వోల్టేజ్ ఇస్ విబిఈ కామన్ బేస్ కాన్ఫిగరేషన్ ఇన్పుట్ జంక్షన్ వోల్టేజ్ ఇస్ విఈబి విబిఈ విఈబి చూసారా రెండింటి డిఫరెన్స్ సో సెకండ్ లెటర్ నొటేషన్ ఇస్ ద కామన్ టెర్మినల్ ఓకేనా గ్రౌండ్ టెర్మినల్ అనే రైట్ ఇన్పుట్ జంక్షన్ అయిపోయింది సో ఇన్పుట్ కరెంట్ మీటర్ టోటల్ ప్లస్ మీకు సప్లై మీటర్ ఏదైతే పొలారిటీస్ ఉన్నాయో సేమ్ పొలారిటీస్ ఇన్పుట్ అండ్ అవుట్పుట్ మీటర్స్ కూడా అప్లై చేయొచ్చు ప్లస్ విత్ రెస్పెక్ట్ నెగిటివ్ అన్నారు సో అలాగే ఆ మీటర్స్ బిగినింగ్ ప్లస్ అంటే పవర్ సప్లైకి దగ్గరలో ఉన్నది ప్లస్ మైనస్ వోల్ట్ మీటర్ కూడా ప్లస్ మైనస్ చూసారా డిసి వోల్ట్ మీటర్స్ ప్లస్ మైనస్ హియర్ ఆల్సో ప్లస్ మైనస్ ఉన్నాయి ఇట్ ఈస్ డిపెండింగ్ ఆన్ ది సప్లై నొటేషన్ ఫర్ ఎగ్జాంపుల్ ఎన్పిఎన్ తీసుకున్నారు అనుకోండి ఎన్పిఎన్ తీసుకున్నప్పుడు ఏమవుతుంది ఆర్ఎంఆర్కు అవే ఫ్రమ్ ది జంక్షన్ వస్తుంది అంటే ఫ్లో ఆఫ్ కరెంట్ ఏమవుతుంది ఇప్పుడు ఫ్రమ్ బేస్ టు ఎమిటర్ జంక్షన్ అవుతుంది ఎమిటర్ ఇస్ పాజిటివ్ సారీ బేస్ ఇస్ పాజిటివ్ ఎమిటర్ ఇస్ నెగిటివ్ అవుతుంది చూడండి దీనికి ఆపోజిట్ లో ఉంది వేరియబుల్ సప్లై ప్లస్ మైనస్ ఇంకా టాప్ సైడ్ నెగిటివ్ ఉంది నెగిటివ్ కనెక్టెడ్ ఎమిటర్ టెర్మినల్ ఫర్ ఎన్పిఎన్ ట్రాన్సిస్టర్ అప్పుడు అమ్మీటర్ రీడింగ్స్ ఏమవుతాయి అమ్మీటర్ రీడింగ్స్ ఏమవుతాయి ఒకవేళ ఎన్పిఎన్ ట్రాన్సిస్టర్లు తీసుకున్నారు అనుకోండి ఫ్లో ఆఫ్ కరెంట్ ద కరెంట్ ఫ్లోస్ ఫ్రమ్ బేస్ టు ఎమిటర్ బేస్ ఇస్ పాజిటివ్ ఎమిటర్ ఇస్ నెగిటివ్ అన్నారు దేర్ ఫోర్ అమ్మీటర్ పొలారిటీస్ ఏమవుతాయి నెగిటివ్ ఫస్ట్ నెగిటివ్ రెస్పెక్ట్ పాజిటివ్ అవుతుంది సిమిలర్లీ ఇక్కడ ఏమవుతుంది నెగిటివ్ విత్ రెస్పెక్ట్ పాజిటివ్ చూడండి పొలారిటీస్ చేంజ్ అవుతాయి టైప్ ఆఫ్ ట్రాన్సిస్టర్ రిప్లేస్ అర్థమవుతుంది సిమిలర్లీ అవుట్పుట్ సైడ్ ఆల్సో ఇన్పుట్ సైడ్ మ్యాటర్స్ ఇస్ ఓవర్ సప్లై వోల్టేజ్ విఈఈ ఇన్పుట్ కరెంట్ ఐఈ మెజర్స్ అండ్ ఇన్పుట్ జంక్షన్ వోల్టేజ్ విఈబి మెజర్ బిట్వీన్ ఎమిటర్ అండ్ బేస్ వోల్టేజ్ అర్థమైంది ఇప్పుడు రేంజ్ చూడండి రేంజ్ ఏం తీసుకుంటున్నారు మీటర్ ఇన్పుట్ అమ్మీటర్ మిల్లీ అమ్మీటర్ తీసుకుంటాం ఓకేనండి అలాగే వోల్ట్ మీటర్స్ తీసుకుంటే కనుక ఇట్స్ వోల్ట్స్ బట్ వోల్ట్ వోల్టేజ్ రేంజ్ ఫ్రమ్ 0 to 2 volts బికాస్ ఇన్పుట్ జంక్షన్ యాక్ట్ అయ్యి డయోడ్ ట్రాన్సిస్టర్ సారీ డయోడ్ ఇన్పుట్ జంక్షన్ డయోడ్ ఇన్పుట్ జంక్షన్ కట్టిన వోల్టేజ్ ఇస్ అప్ టు 0.7 volts ఓకేనా సో లెస్ దాన్ 2 volts రేంజ్ లో ఉంటుంది కాబట్టి చూసింగ్ ఆఫ్ ది మీటర్స్ అనేవి ఇన్పుట్ వోల్ట్ మీటర్ 0 to 2 volt meter తీసుకుంటారు అవుట్పుట్ వోల్టేజ్ ఎక్కువ ఉంటుంది కాబట్టి 0 to 20 volts రేంజ్ మీటర్స్ చూస్ చేసుకుంటాం ప్రాక్టికల్లీ అలాగే అమ్మీటర్లో తీసుకుంటే ఇన్పుట్ అమ్మీటర్ మెజర్స్ నాట్ ఆఫ్ మిల్లీ యాంపియర్స్ అవుట్పుట్ మీటర్స్ కూడా మిల్లీ యాంపియర్స్ వస్తుంది ఓకేనండి రివర్స్ బయాస్ లో తీసుకున్నప్పుడు రివర్స్ కరెంట్ మీకు ఎక్కువ ఉంటుంది కాబట్టి మైక్రో అమ్మీటర్స్ తీసుకోవాల్సి ఉంటుంది రివర్స్ బయాస్ కండిషన్ వచ్చింది పిఎన్ జంక్షన్ డయోడ్ రివర్స్ బయాస్ తీసుకుంటే కరెంట్ ఇస్ వెరీ లెస్ ఇన్ ఆర్డర్ ఆఫ్ మైక్రో ఆర్ నానో యాంపియర్స్ ఓకేనా మరి చూసింగ్ ఆఫ్ ది మీటర్స్ అంటే ఇన్పుట్ అవుట్పుట్ మీటర్స్ వోల్ట్ మీటర్స్ రెండు వోల్ట్ మీటర్స్ బట్ ఇన్పుట్ ఇస్ 0 to 2 volts రేంజ్ ప్రాక్టికల్ యూజ్ చేస్తాం అవుట్పుట్ 0 to 20 volts ఉంటుంది
ఎమిటర్స్ రెండు సేమ్ ఉంటాయి. ఓకేనండి, మళ్ళీ కామన్ ఎమిటర్ గా మారుతుంది. ఇప్పుడు డిస్కస్ చేద్దాం. నో అవుట్పుట్ మీటర్స్ చూడండి. అవుట్పుట్ మీటర్స్ అవుట్పుట్ సప్లై కలెక్టర్ కరెంట్ ఫ్లోస్ అవే ఫ్రమ్ ది జంక్షన్ ఫ్రమ్ బేస్ టు కలెక్టర్. బేస్ ఇస్ పాజిటివ్ అండ్ కలెక్టర్ ఇస్ నెగటివ్. చూడండి, ఇట్ ఈస్ ది సప్లై కలెక్టర్ టెర్మినల్ సప్లై బీసీసీ బికాస్ బేస్ ఇస్ గ్రౌండ్. బేస్ అండ్ రిఫరెన్స్ తీసుకోకూడదు. నెక్స్ట్ అవుట్పుట్ మీటర్ అమ్మీటర్ అండ్ వోల్ట్ మీటర్ టూ మీటర్స్. అమ్మీటర్ మెజర్స్ ది అవుట్పుట్ కరెంట్ ఐసి అండ్ అవుట్పుట్ వోల్టేజ్ మెజర్స్ అవుట్పుట్ జంక్షన్ వోల్టేజ్ దట్ ఇస్ బిట్వీన్ కలెక్టర్ అండ్ బేస్. సో ఇట్ ఈస్ ది విసిబి. అర్థమైనా? ఇప్పుడు ఇన్పుట్ కరెంట్ ఇన్పుట్ వోల్టేజ్, అవుట్పుట్ కరెంట్ అవుట్పుట్ వోల్టేజ్, ఇన్పుట్ సప్లై అవుట్పుట్ సప్లై వచ్చినాయి. చూసారా, ఒక ట్రాన్సిస్టర్ కి ఏదర్ పిఎన్పి ఆర్ ఎన్పిఎన్ కి సర్క్యూట్ కన్స్ట్రక్షన్ ఫ్రేమ్ చేస్తే ఇన్పుట్ సప్లై ఇస్ విఈఈ, ఇన్పుట్ అమ్మీటర్ ఇస్ ఐఈ, ఇన్పుట్ వోల్ట్ మీటర్ ఇస్ విఈబి. ఇక్కడ ఏ వన్ వి వన్ అన్నాం. ఏ వన్ ఇస్ ద ఫస్ట్ అమ్మీటర్ ఇన్పుట్ సైడ్, వి వన్ ఇస్ ద ఫస్ట్ వోల్ట్ మీటర్ ఇన్పుట్ సైడ్, అండ్ టూ రిప్రజెంట్స్ ది అవుట్పుట్ పోర్ట్ అని. ఒక ఏ టూ వి టూ, ఏ టూ మీన్స్ అవుట్పుట్ కరెంట్, కలెక్టర్ కరెంట్, కరస్పాండింగ్ కాన్ఫిగరేషన్ మీకు ఎప్పుడైతే కాన్ఫిగరేషన్ ఇచ్చారో నోటేషన్స్ చేంజ్ అవుతుంది. దెన్ వీటి ఇస్ ద యూనిట్స్ వోల్ట్స్. ఇట్ మెజర్స్ అవుట్పుట్ వోల్టేజ్ బిట్వీన్ కలెక్టర్ అండ్ బేస్ ఈసీబీ ఐసి వోల్ట్ మీటర్ అండ్ అమ్మీటర్స్ రెస్పెక్టివ్లీ. అండ్ దేర్ ఈస్ ఎ లోడ్ రెసిస్టెన్స్ ఆర్ఎల్ అట్ ద అవుట్పుట్ సైడ్. ఓకేనండి, ఇన్పుట్ సైడ్ సోర్స్ ఇదిగో ఆర్ తీసుకున్నారు. సోర్స్ రెసిస్టెన్స్ ఆర్, కరెంట్ ఇన్ లిమిటింగ్ రెసిస్టర్ అంటాం. అవుట్పుట్ సైడ్ లోడ్ ఆర్ఎల్, ఇన్పుట్ ఏసీ సప్లై అప్లై చేస్తారనుకోండి, అవుట్పుట్ లోడ్ కనెక్ట్ చేస్తే దట్ సర్క్యూట్ యాక్ట్ యాజ్ ఏ యాంప్లిఫైయర్ సర్క్యూట్. మెయిన్ ఇన్పుట్ సోర్స్ అవుట్పుట్ లోడ్ యాక్ట్ చేస్తున్నప్పుడు అవుట్పుట్ సర్క్యూట్ ఇస్ నోన్ యాజ్ యాంప్లిఫైయర్ సర్క్యూట్. అట్ యాంప్లిఫైర్స్ ఆర్ డిపెండ్ ఆన్ ద కాన్ఫిగరేషన్, కామన్ బేస్, కామన్ ఎమిటర్, కామన్ కలెక్టర్ యాంప్లిఫైయర్స్. అండర్స్టాండ్? ఇది సర్క్యూట్ అనాలిసిస్ పార్ట్ అండి. ఇప్పుడు ఏం చేయాలంటే మనం దీని నుంచి ఫైండ్ అవుట్ ది ఇన్పుట్ క్యారెక్టరిస్టిక్ అండ్ అవుట్పుట్ క్యారెక్టర్ రెండు వస్తాయి. ఈ రెండింటిని మనకు ఫైండ్ అవుట్ చేసి అంటే యాజ్ పర్ ద ఆపరేషన్ డిటర్మైన్ ది ఇన్పుట్ అండ్ అవుట్పుట్ క్యారెక్టరిస్టిక్స్, ఫ్రమ్ ద క్యారెక్టరిస్టిక్స్ ఫైండ్ అవుట్ ది హెచ్ పారామీటర్ మోడల్స్. అవి ఎలా చేయాలని చెప్తాను. ఒక చిన్న త్రీ పాయింట్స్ కన్సెప్షన్స్ ఉన్నాయి చూడండి. సర్క్యూట్ బాగా స్టడీ చేశారండి, మీకు ఫ్రాక్షన్ ఆఫ్ సెకండ్స్ లో మీకు ఎవరు ఆన్సర్ రైట్ ఆర్ రాంగ్ అనే తెలుస్తున్నాం. అవి కాన్సన్ట్రేట్ అంటే ఈచ్ అండ్ ఎవరీ సర్క్యూట్ అండ్ వేవ్ఫార్మ్స్. ఓకే, ప్లీజ్ కాన్సన్ట్రేట్ అండ్ సర్క్యూట్ దగ్గర ఉన్న వేవ్ఫార్మ్. సర్క్యూట్ కరెక్ట్ గా ఉందంటే మీరు రాసిన మ్యాటర్ కరెక్ట్, అదర్వైజ్ సర్క్యూట్ రాంగ్ ఉందంటే మీరు మ్యాటర్ కరెక్ట్ గా రాసినా కూడా అది రాంగ్ అని ట్రీట్ చేస్తారు. అందుకని చదివితేనే కానీ ఒక పేజీ మ్యాటర్ చదివేదానికన్నా ఒక సర్క్యూట్ సెకండ్స్ మీకు ఐడెంటిఫై చేస్తుంది సర్క్యూట్ ఇది రైట్ రాంగ్ అనేది. ఓకేనమ్మా, చూడండి ఒకసారి ఇందులో జస్ట్ ఇప్పుడు చెప్పిన పాయింట్స్ ఉన్నాయి. ద బ్యాటరీ ఇన్పుట్ సైడ్ బ్యాటరీ విఈఈ సప్లైస్ ఫార్వర్డ్ బయాస్ టు ది ఇంటర్ జంక్షన్ ఇన్పుట్ జంక్షన్ అండ్ బీసీసీ సప్లైస్ రివర్స్ బయాస్ టు ది కలెక్టర్ జంక్షన్. ఓకేనండి, తర్వాత ఇన్ దిస్ సర్క్యూట్ మిల్లీ అమ్మీటర్స్ ఆర్ కనెక్టెడ్ ఇన్ సిరీస్ విత్ ది ఎమిటర్ అండ్ కలెక్టర్ ఇన్పుట్ సైడ్ అండ్ అవుట్పుట్ సైడ్ టెర్మినల్స్ అండ్ టు మెజర్స్ ది ఇన్పుట్ కరెంట్ అయ్యి కలెక్టర్ కరెంట్ అయితే రెస్పెక్టివ్లీ. ఇందా చెప్పాను కదా సర్క్యూట్లో స్టడీ చేయండి. ఆల్సో వోల్ట్ మీటర్స్ ఆర్ కనెక్టెడ్ ఇన్ ప్యారలల్ అక్రాస్ ది ఎమిటర్ అండ్ బేస్ ఇన్పుట్ సైడ్ అండ్ కలెక్టర్ అండ్ బేస్ అవుట్పుట్ సైడ్. సో ప్యారలల్ కనెక్షన్స్ మనం కనెక్ట్ బేస్ వోల్టేజ్ నోన్ యాజ్ విఈబి అండ్ అవుట్పుట్ సైడ్ ఇస్ కనెక్టెడ్ బిట్వీన్ కలెక్టర్ అండ్ బేస్ మెజర్స్ ది విసిబి. చూడండి, ఇన్పుట్ వోల్ట్ మీటర్ విఈబి, అవుట్పుట్ వోల్ట్ మీటర్ విసిబి మెజర్ చేస్తుంది. ఈ బిట్వీన్ జంక్షన్ టెర్మినల్స్ అనమాట, అవి జంక్షన్ వోల్టేజ్ రైట్. నెక్స్ట్ ఇన్పుట్ అండ్ అవుట్పుట్ క్యారెక్టర్స్ ఏంటని చూద్దాం. నౌ ఇన్పుట్ క్యారెక్టరిస్టిక్, ఇంతకు ముందు చెప్పినట్టు ఇన్పుట్ క్యారెక్టరిస్టిక్ అండ్ అవుట్పుట్ క్యారెక్టరిస్టిక్ మీన్స్ ఫర్ ఇన్పుట్ క్యారెక్టరిస్టిక్స్ ఇట్ ఈస్ ద వన్ ఆఫ్ ద రిలేషన్ ద గ్రాఫ్. ద గ్రాఫ్ రిలేషన్ ఈస్ ద ఇన్పుట్ వోల్టేజ్ వర్సెస్ ఇన్పుట్ కరెంట్ కీపింగ్ కాన్స్టెంట్ అవుట్పుట్ వోల్టేజ్. ఇది కామన్ నొటేషన్ ఫర్ పర్టికులర్ కాన్ఫిగరేషన్. సపోజ్ ఫర్ కామన్ బేస్ కాన్ఫిగరేషన్ యు నో ఇన్పుట్ టెర్మినల్స్ అండ్ అవుట్పుట్ టెర్మినల్స్, ఇన్పుట్ వోల్టేజ్ అండ్ అవుట్పుట్ వోల్టేజ్. ఇందాక చూసారు అవి ఇన్పుట్ వోల్టేజ్ విఈబి అండ్ ఇన్పుట్ కరెంటు ఏమవుతుంది ఎమిటర్ కరెంటు ఐబి కదా. అంటే దట్ మీన్స్ ఐబి ఇన్పుట్ కరెంటు
VEB complex configuration input voltage. So VEB versus IB, keeping constant output voltage and amount of voltage and collector the base voltage VCB. This is the input characteristic relation. ఇక్కడ కింద ఉన్నాయి చూపిస్తాను, అబ్జర్వ్ చేయండి. అలానే సార్ చూడండి, ఇది ఇన్పుట్ క్యారెక్టరిస్టిక్ ఇస్, సార్ స్టడీ చేయండి. ద రిలేషన్ ఆర్ గ్రాఫ్, ద రిలేషన్ బిట్వీన్ ఎమిటర్ కరెంట్ ఐ వర్సెస్ ఎమిటర్ టు బేస్ వోల్టేజ్ విఈబి. చూడండి రిటర్న్ రాసి ఉన్నాయి. ద ఇన్పుట్ క్యారెక్టరిస్టిక్ ఇట్ మెయిన్ ఇన్పుట్ వోల్టేజ్ IE, input voltage VEB versus input current IE. Line right. Voltage and current kada. This kunde keeping constant output voltage VCB. Ikkada meeku pronunciations lo two notations kavalandi. Input voltage particular configuration VEB. Ante CB configuration lo VEB anedi input voltage. IE anedi input current. Ippudu deni em raayochu, input voltage VI versus input current II. Keeping constant output voltage. This is known as input characteristics of the circuit. For input characteristics for CB configuration, అన్నారు అనుకోండి. CB configuration అప్పుడు ఈ notations అన్ని కూడా మారిపోతాయి. For example, input voltage is VEB. Okay, emitter to base voltage VEB. Next, input current is IE. Keeping constant output voltage VCE. VCB. ఇక అలా వస్తుంది. దీనికి దీని రెండు డిఫరెన్స్ చూడండి. VI వర్సెస్ II, కీపింగ్ కాన్స్టెంట్ అవుట్పుట్ వోల్టేజ్ ఈజ్ నోన్ యాజ్ ఇన్పుట్ క్యారెక్టరిస్టిక్. ఫర్ కామన్ బేస్ కాన్ఫిగరేషన్, యు నో కామన్ బేస్ టెర్మినల్స్ ఇన్పుట్ అండ్ అవుట్పుట్ సర్క్యూట్స్. సో వాట్ డి మీన్ VI? దట్ ఈస్ VEB. నౌ VEB ఈజ్ నోన్ యాజ్ ఇన్పుట్ వోల్టేజ్, IE ఈజ్ నోన్ యాజ్ ఇన్పుట్ కరెంట్. అంటే కాన్ఫిగరేషన్ ఐడెంటిఫై చేసినప్పుడు సర్క్యూట్ ప్రకారం ఈ నొటేషన్స్ మెన్షన్ చేయాలి. దట్ ఈస్ ద పర్టికులర్ కాన్ఫిగరేషన్ క్యారెక్టరిస్టిక్స్. ఓకేనా? సో విఈబి వర్సెస్ ఐఏ, కీపింగ్ కాన్స్టెంట్ విసిబి ఇస్ ద ఇన్పుట్ క్యారెక్టరిస్టిక్. సిమిలర్లీ అవుట్పుట్ క్యారెక్టరిస్టిక్ మీన్స్ అవుట్పుట్ వోల్టేజ్ వర్సెస్ అవుట్పుట్ కరెంట్, కీపింగ్ కాన్స్టెంట్ ఇన్పుట్ కరెంట్ ఐఏ. ఇక్కడ వోల్టేజ్ రాదు, బికాస్ బీజేటి ఇస్ ద కరెంట్ కంట్రోల్ డివైస్. అందుకనే అవుట్పుట్ క్యారెక్టరిస్టిక్స్ లో ఇన్పుట్ కరెంట్ అనేది కాన్స్టెంట్ గా తీసుకుంటాం. ఓకేనా? నేమ్స్ తెలిసినాయి కదా. గుడ్. ఒకసారి చూడండి ఇప్పుడు ఇక్కడ వరకు. ఓకే, నెక్స్ట్ ద విఈబి కెప్ట్ కాన్స్టెంట్ అంటే అవుట్పుట్ వోల్టేజ్ ఇస్ కెప్ట్ కాన్స్టెంట్, దెన్ వేర్ ఇస్ ది విఈబి బై యూజింగ్ సప్లై వోల్టేజ్ విఈఈ, దెన్ మెజర్ ఎమిటర్ కరెంట్ ఐఏ ఆర్ ఐ ఈజ్ నోటెడ్ ఫర్ ఈచ్ వాల్యూ ఆఫ్ పిసిబి. అవుట్పుట్ కాన్స్టెంట్ ప్రతి వాల్యూకి ఈ ప్రొసీజర్ ఫాలో అవుతుంది. అంటే వేరేది ఇన్పుట్ వోల్టేజ్, మెజర్ ఇన్పుట్ కరెంట్, కీపింగ్ కాన్స్టెంట్ అవుట్పుట్ వోల్టేజ్. అండర్స్టాండ్? సేమ్ అదే మీనింగ్ అనమాట. ద అవుట్పుట్ వోల్టేజ్ విసిబి ఈజ్ కెప్ట్ కాన్స్టెంట్ కమా వేరేది ఇన్పుట్ వోల్టేజ్ విఈబి బై యూజింగ్ సప్లై వోల్టేజ్. సప్లై వోల్టేజ్ ఇన్పుట్ సైడ్ విఈఈ, అవుట్పుట్ సైడ్ విసిసి తీసుకున్నారు కదా. అవి చేసుకున్నప్పుడు వేరే చేస్తే మనకి ఫస్ట్ పారామీటర్ వస్తుంది. Right. Then a graph of IE versus VEB is drawn. The curve is known as input characteristics. The experiment is repeated for another fixed values of the output. And output lo manaki VCB isthunnaru kada, VCB is kept constant anam for single value 1 volt to 2 volt to 3 volt and so on. A value set chestunna remaining parameters anna kuda function lo derive chestam. Sir graph chudandi, input characteristics this one. Yeah, these two graphs are input characteristic graph and characteristic. Okay, input and output characteristics. You know, input characteristic is from the circuit. If it's under circuit lo identify cheyochu, graph lo identify cheyochu, practical values lo cheyave, tabular formulas kuda cheyochu. Ee moodu intiki kuda manaku operation explain cheyochu. First one, input voltage VEB versus input current IE with units. Input voltage units volts, ఇన్పుట్ కరెంట్ యూనిట్స్ రేంజ్ ఆఫ్ ద యూనిట్స్ మిల్లీ అమ్మీటర్. కీపింగ్ కాన్స్టెంట్ అవుట్పుట్ వోల్టేజ్, దట్ అవుట్పుట్ వోల్టేజ్ ఇస్ విసిబి. ఓకేనా? ఇక్కడ చూడండి, విసిబి వన్, విసిబి టూ, విసిబి త్రీ. ఈ క్యారెక్టరిస్టిక్ నేమ్స్ అన్నమాట ఇవి.
జీరో వోల్ట్స్ ఫైవ్ వోల్ట్స్ టెన్ వోల్ట్స్ పేరు తీసుకున్నారు. ఫస్ట్ క్యారెక్టరిస్టిక్ విసిబి జీరో అంటే విసిబి అవుట్ కీపింగ్ కాన్స్టెంట్ విసిబి వన్ ఎక్కడంటే విసిబి వన్. సో విసిబి వన్ వాల్యూ ఇస్ జీరో వోల్ట్స్ అన్నాం. సెట్ జీరో వోల్ట్స్ బై యూజింగ్ విసిబి ఇస్ ఇట్ అవుట్పుట్ ఆర్ ఇన్పుట్ సైడ్ ఫ్రమ్ సర్క్యూట్ డయాగ్రామ్ అవుట్పుట్ సైడ్ అంటే కీపింగ్ కాన్స్టెంట్ విసిబి అండ్ ఐ మీన్ యూజింగ్ సప్లై వోల్టేజ్ విసిసి విసిసి యూజ్ చేస్తే జీరో వోల్ట్ సెట్ చేస్తాం దట్ ఈస్ కాన్స్టెంట్. దెన్ సెట్ ఇన్పుట్ వోల్టేజ్ విఈబి ఫ్రమ్ జీరో టు ఇన్పుట్ వోల్టేజ్ రేంజ్ ఎంత అంటే జీరో టు టూ వోల్ట్స్ కదా 13 వోల్టేజ్ 0.6 టు 0.7 వోల్ట్స్ వరకు వస్తుంది. అంటే మీరు ఎంత 0.1 సెట్ 0.1 వోల్ట్ 0.2 0.3 అండ్ సో ఆన్ బై యూజింగ్ ఇన్పుట్ సప్లై వోల్టేజ్ విఈఈ ఆ విఈఈని యూజ్ చేసుకుని ఓకే ఇన్పుట్ సప్లై వోల్టేజ్ విఈబి క్యారీ చేస్తూ మెజర్ ఇన్పుట్ కరెంట్ మీకు టేబుల్ ఒకటి రాస్తాను దాంట్లో అబ్జర్వ్ చేద్దరు కానీ ఒకసారి స్టడీ చేయండి గ్రాఫ్స్. దిస్ టైప్ ఆఫ్ క్యారెక్టరిస్టిక్ ఈజ్ నోన్ యాజ్ ఇన్పుట్ క్యారెక్టరిస్టిక్స్. ఈ క్యారెక్టరిస్టిక్స్ మనకి టూ పారామీటర్స్ ఫైండ్ అవుట్ చేస్తాం అది ఎలా చేయాలని లాస్ట్లో చెప్తాను. నెక్స్ట్ అవుట్పుట్ క్యారెక్టరిస్టిక్స్. అవుట్పుట్ క్యారెక్టరిస్టిక్ మీన్స్ అవుట్పుట్ వోల్టేజ్ విసిబి వర్సెస్ అవుట్పుట్ కరెంటు ఐసి ఓకే కీపింగ్ కాన్స్టెంట్ ఇన్పుట్ కరెంట్ చూడండి ఇన్పుట్ కరెంట్ ఐఇ కదా ఐఇ వన్ ఐఇ టూ ఐఇ త్రీ అండ్ సో ఆన్ అలా వస్తుంది. నవ్ ఐఈజ్ మిల్లీ ఆమ్మీటర్ రేంజ్ కాబట్టి ఇనిషియల్ ఐఈజ్ ఇక్కడ జీరో తీసుకోండి దట్ ఐఈ జీరో యాంపియర్స్ అది ఐఈ వన్ అవుతుంది. ఒక ఐఈ వన్కి మీకు వ్యారేజ్ అవుట్పుట్ వోల్టేజ్ బై యూజింగ్ అవుట్పుట్ సప్లై విసిసి దెన్ మెజర్ అవుట్పుట్ కరెంట్ ఐసి అది ఒక గ్రాఫ్ వస్తుంది ఇలా వస్తుంది మీకు గ్రాఫ్ రాస్తుంది. అగైన్ కీపింగ్ కాన్స్టెంట్ ఇన్పుట్ కరెంట్ సెకండ్ కరెంట్ ఐఈ వన్ అయిపోయింది కదా నెక్స్ట్ ఐఈ టూ తీసుకోండి సెట్ ఇన్పుట్ కరెంట్ టూ మిల్లీ ఆమ్మీటర్ రేంజ్ 4, 6, 10 అండ్ సో ఆన్ అలా డిఫరెంట్ కాన్స్టెంట్ పారామీటర్స్ తీసుకుని వేరేది ఇన్పుట్ వోల్టేజ్ అవుట్పుట్ వోల్టేజ్ వర్సెస్ అవుట్పుట్ కరెంట్ కాబట్టి వేరేది అవుట్పుట్ వోల్టేజ్ విసిబి బై యూజింగ్ సప్లై వోల్టేజ్ విసిసి అండ్ మెజర్ అవుట్పుట్ కరెంట్ ఐసి సో మీరు మెజర్ చేస్తారు టాబ్లర్ ఫామ్ నుంచి ఓకే దాని నుంచి డ్రా చేస్తే కానీ ప్లాట్ డ్రా చేస్తే ఈ రెండు వస్తాయి అన్నమాట ఇన్పుట్ క్యారెక్టరిస్టిక్ అండ్ అవుట్పుట్ క్యారెక్టరిస్టిక్. ఫ్రమ్ ద అవుట్పుట్ క్యారెక్టరిస్టిక్స్ గెయిన్ క్యాల్కులేట్ టూ హెచ్ పారామీటర్ మోడల్స్ ఫార్వర్డ్ కరెంట్ గెయిన్ అండ్ అవుట్పుట్ అడ్మిటెన్స్ ఇవి సపరేట్గా వైట్ షీట్లో టాచ్ చేసి చూపిస్తాను మీరు అబ్జర్వ్ చేయడం ఓకేనా. ఒకసారి మీకు దీనికి మెటీరియల్ సంబంధించిన కూడా మీకు థియరీ పాయింట్స్ ఉన్నాయి మీరు దీని నుంచి చెక్ చేయవచ్చు. ఒకసారి చూడండి ఫ్రమ్ ఇన్పుట్ క్యారెక్టరిస్టిక్స్ దేర్ ఎగ్జిస్ట్ ఏ కట్ ఇన్ ఆఫ్సెట్ ఆర్ థ్రెషోల్డ్ వోల్టేజ్ ఈబి బిలో ది ఎమ్టర్ కరెంట్ ఐఈ ఈజ్ వెరీ స్మాల్ మీకు క్యారెక్టరిస్టిక్ పారామీటర్ నేమ్స్ అన్నమాట డిస్క్రిప్షన్. నెక్స్ట్ ఎమిటర్ కరెంట్ ఐ ఇంక్రీజెస్ ర్యాపిడ్లీ విత్ స్మాల్ ఇంక్రీజ్ ఇన్ విఈబి ఇదంతా మీ పిఎన్ జంక్షన్ డయోడ్ యాక్షన్ అది ఓకే దిస్ షోస్ దట్ ఇన్పుట్ రెసిస్టెన్స్ ఇస్ వెరీ స్మాల్ ఇన్పుట్ రెసిస్టెన్స్ వెరీ స్మాల్ అంటానికి ఇన్పుట్ కరెంట్ ఐ ఇంక్రీజెస్ ర్యాపిడ్లీ విత్ స్మాల్ ఇంక్రీజ్ ఇన్ వోల్టేజ్ అంటే స్మాల్ చేంజ్ ఇన్ వోల్టేజ్ లార్జ్ చేంజ్ ఇన్ కరెంట్ వస్తుంది కాబట్టి దాంట్లో ఇన్పుట్ రెసిస్టెన్స్ ఇస్ వెరీ స్మాల్ అనే కాన్సెప్ట్ అన్నమాట రైట్. నెక్స్ట్ గ్రాఫ్ చూడండి అవుట్పుట్ క్యారెక్టరిస్టిక్స్. సో అవుట్పుట్ క్యారెక్టరిస్టిక్స్ ద రిలేషన్ ఆర్ బై గ్రాఫ్ ఆన్ ద రిలేషన్ బిట్వీన్ అవుట్పుట్ కరెంట్ వర్సెస్ అవుట్పుట్ వోల్టేజ్ విసిబి ఎట్ కాన్స్టెంట్ ఇన్పుట్ కరెంట్ ఐఈ రిప్రజెంట్స్ ది అవుట్పుట్ క్యారెక్టరిస్టిక్స్. ఇందాక సర్క్యూట్ లో చూపించాను చూస్తారా సర్క్యూట్ నుంచి గ్రాఫ్ నుంచి కూడా రాయొచ్చు అవుట్పుట్ క్యారెక్టర్ అనగానే అవుట్పుట్ వోల్టేజ్ వర్సెస్ అవుట్పుట్ కరెంట్ ఇది అవుట్పుట్ వోల్టేజ్ వర్సెస్ అవుట్పుట్ కరెంట్ కీపింగ్ కాన్స్టెంట్ ఇన్పుట్ వోల్టేజ్ దాన్నే మనకి వి నాట్ వర్సెస్ ఐ నాట్ కీపింగ్ కాన్స్టెంట్ ఇన్పుట్ కరెంట్ ఇస్ ఐఐ అని ఇది కామన్ నోటేషన్. అవుట్పుట్ క్యారెక్టరిస్టిక్ మీన్స్ అవుట్పుట్ వోల్టేజ్ వర్సెస్ అవుట్పుట్ కరెంట్ కీపింగ్ కాన్స్టెంట్ ఇన్పుట్ కరెంట్. మరి ఇన్పుట్ క్యారెక్టరిస్టిక్ ఏమన్నాము ఇన్పుట్ వోల్టేజ్ వర్సెస్ ఇన్పుట్ కరెంట్ దట్ ఈస్ విఐ వర్సెస్ ఐఐ కీపింగ్ కాన్స్టెంట్ అవుట్పుట్ వోల్టేజ్ వి నాట్. ఇందాక ఇచ్చిన టూ గ్రాఫ్స్కి రిలేషన్ ఇది అనమాట ఇట్ ఈస్ కామన్ నొటేషన్ ఫర్ సిబిసిఈ సిసి ఓకే పర్టికులర్ కాన్ఫిగరేషన్ ఇచ్చినప్పుడు ఈ విఐ
కరెక్ట్ సార్ కాంటాక్ట్ చేస్తారు ఓకేనండి ఇన్పుట్ అండ్ అవుట్పుట్ క్యారెక్టరిస్టిక్స్ ఆ విధంగా మనం డిఫైన్ చేస్తాం సర్క్యూట్ నుంచి వేవ్ ఫార్మ్స్ కూడా చెప్పవచ్చు రైట్ అవుట్పుట్ క్యారెక్టర్ డెఫినేషన్స్ కూడా ఇచ్చారు చూడండి అవుట్పుట్ వోల్టేజ్ VCE వర్సెస్ అవుట్పుట్ కరెంట్ IC కీపింగ్ కాన్స్టెంట్ ఇన్పుట్ కరెంట్ IE ఇది ఫస్ట్ పారాగ్రాఫ్ లో ఉంది దిస్ వన్ అవుట్పుట్ క్యారెక్టరిస్టిక్ ఓకే IE ఇస్ కెప్ట్ కాన్స్టెంట్ VCE IE మీన్స్ అవుట్పుట్ వోల్టేజ్ అవుట్పుట్ కరెంట్ ఓకే అండ్ VCB ఇస్ వారియడ్ VCB మీన్స్ అవుట్పుట్ వోల్టేజ్ బై స్టెప్స్ వైస్ యూజింగ్ అవుట్పుట్ సప్లై VCC అండ్ మెజర్ అవుట్పుట్ కరెంట్ ఆర్ నోటెడ్ అవుట్పుట్ కరెంట్ ఫర్ ఈచ్ వాల్యూ ఆఫ్ అవుట్పుట్ వోల్టేజ్ ఇక్కడ ఏమవుతుంది అవుట్పుట్ కరెంట్ ఐ నాట్ మెజర్ చేస్తాం దట్ మీన్స్ అవుట్పుట్ వోల్టేజ్ వర్సెస్ అవుట్పుట్ కరెంట్ కీపింగ్ కాన్స్టెంట్ ఇన్పుట్ కరెంట్ ఓకే ఇన్పుట్ కరెంట్ ఇస్ IE అర్థమైందమ్మా దిస్ ఇస్ కాల్డ్ అవుట్పుట్ క్యారెక్టరిస్టిక్స్ ఇప్పుడు వీటి నుంచి కొన్ని డిస్క్రిప్షన్స్ మన రీజన్స్ ఐడెంటిఫై చేయొచ్చు ఫ్రమ్ ది అవుట్పుట్ క్యారెక్టరిస్టిక్స్ ఓకే దెర్ ఆర్ త్రీ రీజన్స్ ఆపరేటింగ్ ఇన్ ది ట్రాన్సిస్టర్ త్రీ రీజన్స్ ఆర్ యాక్టివ్ రీజన్ సాచురేషన్ రీజన్ అండ్ కట్ ఆఫ్ రీజన్ త్రీ రీజన్స్ వస్తాయి సో హియర్ ఇన్ ది యాక్టివ్ రీజన్ మీన్స్ యు నో యాక్టివ్ రీజన్ ఇండికేట్స్ అన్బయాస్డ్ అండ్ బయాస్డ్ కండిషన్ ట్రాన్సిస్టర్ ఫిక్స్ చేసి చెప్పాను చూస్తుందా యాక్టివ్ రీజన్ మీన్స్ ఇన్పుట్ జంక్షన్ ఈజ్ ఫార్వర్డ్ బయాస్డ్ అవుట్పుట్ జంక్షన్ రివర్స్ బయాస్ యు నో ఇన్పుట్ జంక్షన్ ఈజ్ ఎమిటర్ బయాస్ ఎమిటర్ జంక్షన్ ఫార్వర్డ్ బయాస్ అండ్ అవుట్పుట్ జంక్షన్ ఈజ్ కలెక్టర్ జంక్షన్ ఓకే రివర్స్ బయాస్ దెన్ ట్రాన్సిస్టర్ వర్కింగ్ ఇన్ యాక్టివ్ రీజన్ చూడండి ఇక్కడ వచ్చారు యాక్టివ్ రీజన్ అని దట్ మీన్స్ ద కలెక్టర్ కరెంట్ ఐస్ ఎసెన్షియల్లీ ఇండిపెండెంట్ ఆఫ్ ది కలెక్టర్ వోల్టేజ్ VCE అండ్ డిపెండ్స్ ఓన్లీ ఆన్ ది ఇన్పుట్ కరెంట్ IE గుర్తు పెట్టుకోండి అమ్మవి ఇండిపెండెంట్ ఆఫ్ ది అవుట్పుట్ వోల్టేజ్ ది యాక్టివ్ రీజియన్ కామన్ బేస్ కాన్ఫిగరేషన్ అండ్ డిపెండ్స్ ఓన్లీ ఆన్ ఎమిటర్ కరెంట్ IE ఓకేనా అండ్ ఇన్పుట్ కరెంట్ బికాస్ ఆల్ఫా ఈజ్ లెస్ బట్ ఆల్మోస్ట్ ఈక్వల్ టు ది యూనిటీ యు నో ఆల్ఫా రేంజ్ ఇస్ ఫ్రమ్ 0.9 టు 0.99 కదా సో దాని గురించి మనకి ఎమిటర్ కరెంట్ అనేది డిపెండెంట్ అన్నమాట అండ్ మ్యాగ్నిట్యూడ్ ఆఫ్ కలెక్టర్ కరెంట్ ఐసి స్లైట్లీ లెస్ దాన్ దట్ ఆఫ్ కలెక్టర్ కరెంట్ IE ఓకే అది యాక్టివ్ రీజన్లోకి వస్తుంది నెక్స్ట్ కట్ ఆఫ్ రీజన్ చూడండి గుర్తున్నాయి సాచురేషన్ యాక్టివ్ అండ్ కట్ ఆఫ్ రీజన్స్ అవుట్పుట్ క్యారెక్టరిస్టిక్స్ త్రీ రీజన్స్ ఇండికేట్ చేస్తాం ఫర్ కామన్ బేస్ కామన్ కలెక్టర్ కామన్ ఎమిటర్ అండ్ కామన్ కలెక్టర్ బోత్ ట్రాన్సిస్టర్ క్యారెక్టరిస్టిక్స్ ఆల్మోస్ట్ సిమిలర్ బట్ ఇట్ సో సెకండ్ రీజన్ ఇన్ ది కట్ ఆఫ్ రీజన్ వెన్ ఇన్పుట్ జంక్షన్ అండ్ అవుట్పుట్ జంక్షన్ బోత్ జంక్షన్స్ ఆర్ రివర్స్ బయాస్ ఓకే ఇన్పుట్ అండ్ అవుట్పుట్ జంక్షన్ బోత్ జంక్షన్స్ ఆర్ రివర్స్ బయాస్ దెన్ ద ట్రాన్సిస్టర్ వర్కింగ్ ఇన్ కట్ ఆఫ్ రీజన్ కట్ ఆఫ్ రీజన్ అనేది ఫస్ట్ క్యారెక్టర్ అవుట్పుట్లో బిలో ది రేంజ్ ఉంటుంది ఓకే గ్రాఫ్ క్వశ్చన్ చూపిస్తాను అబ్జర్వ్ చేయండి ఏ స్మాల్ అమౌంట్ ఆఫ్ కలెక్టర్ కరెంట్ ఐసీ ఫ్లోస్ ఈవెన్ వెన్ ఇన్పుట్ ఈజ్ ఓపెన్ ఇన్పుట్ ఎమిటర్ కదా ఇన్పుట్ ఓపెన్ అవుతుందంటే ఎమిటర్ కరెంట్ జీరో ఇఫ్ ఎమిటర్ కరెంట్ జీరో కాన్ఫిగరేషన్ త్రీ కాన్ఫిగరేషన్లో నేర్చుకున్నారు ఇది ఇఫ్ ఇన్పుట్ ఈజ్ ఓపెన్ డ్యూ టు మైనారిటీ క్యారియర్స్ ఏ స్మాల్ కరెంట్ ఫ్లోయింగ్ త్రూ ది సర్క్యూట్ ఓకే దట్ కరెంట్ ఈజ్ నోన్ యాజ్ ICPO చూసారు రిలేషన్ ఎలా మీకు లింక్ అవుతున్నాయో సిబి కాన్ఫిగరేషన్ ICPO అనేది లీకేజ్ కరెంట్ ఉంది సో ఇక్కడ కూడా మీకు క్యారెక్టరిస్టిక్లో వస్తుంది అది గ్రాఫ్లో చూపిస్తాను అబ్జర్వ్ చేయండి నెక్స్ట్ లాస్ట్ రీజన్ ఇస్ సాచురేషన్ రీజన్ దెన్ బోత్ జంక్షన్స్ ఆర్ ఫార్వర్డ్ బయాస్డ్ బోత్ మీన్స్ ఇన్పుట్ జంక్షన్ JE అవుట్పుట్ జంక్షన్ JC బోత్ ఆర్ ఫార్వర్డ్ బయాస్డ్ దెన్ ఐసీ ఫ్లోస్ ఈవెన్ వెన్ VCB జీరో అంటే అవుట్పుట్ వోల్టేజ్ జీరో పెట్టినా కూడా అవుట్పుట్ కరెంట్ ఫ్లో అవుతుంది ఓకేనండి అది సాచురేషన్ రీజన్లో వస్తుంది ఆ రీజన్స్ కూడా ఇండికేట్ చేస్తాను ఇది BNP ట్రాన్సిస్టర్ VCB ఇస్ వెరీ స్లైట్ పాజిటివ్ దిస్ రీజన్ బికాస్ ఇట్ ఈస్ ఇన్ ది ఫార్వర్డ్ బయాస్ ద రిజల్ట్ లార్జ్ చేంజ్ ఇన్ ది కలెక్టర్ క్యారెక్టరిస్టిక్స్ ఆఫ్ ది
small change in VCP. Sir, graph chudandi. Output characteristics regions chepandi sir. Output characteristics regions, so cutoff region this one. Here cutoff region is the leakage current. Cutoff region means even input current open, then a collector current is a small collector current flowing through the circuit. The collector current is the ICPO. So the input open enough for the emitter open enough I is zero. I is zero enough for the collector current goes through the circuit. The current is leakage current. That is cutoff region on the saturation region. So the some of the positive region. Saturation region lo kontha positive value untadi, positive saturation region anta, and the active region part is this one. So nenu indicate chesaru idi active region. So cut off region, saturation region, active region indicate the region ante output characteristics lo idi draw cheyali. Idunda ee graph nunchi inda crossing points anni kuda explain cheyali. Right, okkaru vidhi nunchi parameters ela calculate chestaru chustanu em untundi. స్టాప్ ఇయర్ నెక్స్ట్ క్లాస్ కంటిన్యూ చేయండి. నేను హిచ్ పారామీటర్స్ అనేప్పుడు గ్రాఫ్ నుంచి నెక్స్ట్ క్లాస్ చెప్తాను. ఓకే, 2 అయిపోయింది కదా, నెక్స్ట్ క్లాస్ కంటిన్యూ అవ్వండి. స్టాప్ ఇయర్.